ও, এটা কে মাইর করে? ইনো তো মতই ভাই আর মনাইরে দেখলাম। ওরা মাইর কররা। এই, এই, ওরে উবাও, উবাও, এই। এই, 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 উবাও। হ্যাঁ? এ দৌড় মারলো কেনে আমরা দেখিয়া? বুঝছইন না নি চাচাজি? ইতা তো কটাই মিয়ার দামান নায় নি? কুনানো দুইওটা চুরি করছইন, ওরা চুরির মাল লইয়া মনে লাসিন ভাই। ও, বুঝছি, বুঝছি, বুঝছি। ইতারে তো আমি হাতে নাতে ধরতে পারলাম না। ধরতে পারলে গাঁও ছাড়া করলাম নে। ও চাচা, ইতা তো মুড়ে মুড়ে আস্তা গাঁও আতাইলা রে বা। কটাই মিয়া অখন চুরি ছাড়িয়া সর্দার অই গেছইন গি, রিটায়ার্ড অই গিয়া। আর তান দুই দামানরে দিয়া অখন মাঠো নামাইছইন, চুরি করাইরা। ওবা রফিকুল, একটা কথা আছে নায় নি, চুরের 10 দিন আর সাউদের একদিন। যেদিন ধরমু, তিনোজনরে গাঁও ছাড়া করমু। বুঝলাম না চাচাজি, ধরতা পারবা করি। কারণ কটাই মিয়া আস্তাটা জীবন অউ গাঁওত চুরি করিয়া অখন বুড়া অইছইন। আর তাইনও তান দুই দামানরে ট্রেনিং দিছইন। তারারে কুনার পারবা নি ধরতা? ধরতা পারলাম না, পারলাম না করি, একদিন দেখবা ধরিলিমু। আর ধরিলিলে তিনোজনরে এমন বানা দিমু, বানা দিয়া একটা গাঁও ছাড়া করমু। ঠিক আছে, আইও।